자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 또 비유로 말씀하시되 맹인이 맹인을 인도할 수 있느냐? 둘이 다 구덩이에 빠지지 아니하겠느냐? 제자가 그 선생보다 높지 못하나 무릇 온전하게 된 자는 그 선생과 같으리라. 어찌하여 형제의 눈 속에 있는 티는 보고 내 눈 속에 있는 들보는 깨닫지 못하느냐? 너는 내 눈 속에 있는 들보를 보지 못하면서 어찌하여 형제에게 말하기를 형제여 나로 내 눈 속에 있는 티를 빼게 하라 할 수 있느냐? 외식하는 자여 먼저 내 눈 속에서 들보를 빼라. 그 후에야 내가 밝히 보고 형제의 눈 속에 있는 티를 빼리라. 못된 열매 맺는 좋은 나무가 없고 또 좋은 열매 맺는 못된 나무가 없느니라. 나무는 각각 그 열매로 아나니 가시나무에서 무화과를 또는 찔레에서 포도를 따지 못하느니라. 선한 사람은 마음에 쌓은 선에서 선을 내고 악한 자는 그 쌓은 악에서 악을 내나니 이는 마음에 가득한 것을 입으로 말함이니라. 너희는 나를 불러 주여 주여 하면서도 어찌하여 내가 말한 것을 행하지 아니하느냐? 내게 나와 내 말을 듣고 행하는 자마다 누구와 같은 것을 너희에게 보이리라. 집을 짓되 깊이 파고 주추를 반석 위에 놓은 사람과 같으니 큰 물이 나서 탕류가 그 집에 부딪히되 잘 지었기 때문에 능히 요동하지 못하게 하였거니와 듣고 행하지 아니하는 자는 주추 없이 흙 위에 집 지은 사람과 같으니 탕류가 부딪힘에 집이 곧 무너져 파괴됨이 심하니라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 또 한 주를 시작하게 됩니다. 이번 한 주도 주님의 은혜 가운데 승리하는 여러분 되기를 소망합니다. 오늘 누가복음 6장 39절로 49절의 말씀입니다. 제자, 정확하게는 사도였죠. 사도 12명을 부르신 후에 예수님이 그들을 향한 계속되는 가르침이 6장에 등장하고 있습니다. 지난 시간에는 예수님이 사랑에 관한 이야기를 말씀하셨는데 오늘은 조금 더 구체적인 사랑의 방법이라고 하겠습니다. 사랑이 제일 큰 제자들을 향한 주님의 메시지이니까요. 오늘은 조금 더 구체적인 이야기인데 그것은 바로 들보와 티라는 것입니다. 티는 먼지이고요. 들보는 아주 커다란 기둥이라고 생각하시면 되겠습니다. 차이가 엄청나게 많이 나는 것이죠. 우리 말씀 보시죠. 41절 어찌하여 형제의 눈 속에 있는 티는 보고 내 눈 속에 있는 들보는 깨닫지 못하느냐. 내 눈 속에 있는 들보를 보지 못하면서 어떻게 너희 형제에게 말하기를 형제여 내 눈에 있는 티를 빼라 라고 하느냐. 이것을 외식하는 자라고 하셨습니다. 그리고 이것은 정죄이기도 했습니다. 우리가 하나님의 자녀로 살 때에, 제자로 살 때에 가장 중요한 삶의 원리는 사랑이고요. 그 다음 중요하게 주님이 보시는 것은 바로 외식함과 정죄함이라는 것입니다. 이 외식하는 자, 정죄하는 사람들의 특징을 보면은 언제나 시선이 다른 사람을 향해 가 있습니다. 내가 아니고요. 그리고 하나님, 예수님도 아닙니다. 다른 사람들이 어떻게 생활하고 있는지, 얼만큼 잘하는지 혹은 얼만큼 못하는지가 그들에게는 너무 중요합니다. 왜 그럴까요? 그것을 가지고서 자신의 위치를 정하기 때문입니다. 못하는 사람들을 보면서는 안도감을 갖고 잘하는 사람들을 보면서는 나도 잘해야겠다 이런 마음이면 좋겠지만 또한 시기 질투의 마음을 갖는 것이 어찌 보면 우리 일반적인 우리의 모습이 아니겠습니까? 그런데 제자들에게도 그것이 있다는 겁니다.
정죄함과 외식함에 대한 예수님의 경고를 우리가 쉽게 흘려 들어서는 안 될 것입니다. 그러면서 주님께서 말씀하세요. 나무에 관한 말씀을 하시면서 나무는 각각 그 열매를 안다라고 말씀하십니다. 나무로 그 열매를 안다는 건 무슨 말일까요? 첫 번째는 너희가 좋은 열매를 맺어야 한다라는 말이겠죠. 열매 자체에 대한 이야기이기도 합니다. 너희의 삶에서 크리스찬답게, 제자답게 좋은 열매를 맺어라라는 어떤 우리의 행동에 대한 촉구이기도 하지만 또 하나는 이런 것도 있습니다. 보이지 않는 너의 마음이, 보이지 않는 너의 믿음이 보이는 그 열매라고 말하는 너의 삶으로 나타나게 된다는 겁니다. 그러니까 숨길 수가 없다는 것이지요. 나무는 각각 그 열매로 알게 된다는 것입니다. 우리는 무슨 열매를 맺고 있습니까? 그러면 내가 어디에 뿌리 내리고 있는가가 바로 나타날 것입니다. 내 안에 흐르고 있는 생명과 내 안에 흐르고 있는 생각이 무엇인지 내 삶의 열매로 바로 알게 될 것입니다. 열매를 가지고서 그 나무를 아는 법이니까요. 그러면 우리는 제자답게 생각하고 생활하고 있습니까? 크리스찬다운 열매로 크리스찬 예수님의 나무에 우리가 달려있음을 보여주고 있나요? 그래서 주님께서 뒤에 말씀하시는 게 있어요. 46절. 너희는 나를 불러 주여 주여 하면서도 어찌하여 내가 말하는 것을 행하지 아니하느냐. 47절. 내게 나와 내 말을 듣고 행하는 자 누가 같은 것을 너희에게 보이리라 라고 말씀하시고 49절에 보시면 듣고 행하지 아니하는 자는 주추 없이 기초 없이 흙 위에 지은 사람이라서 파도가 치고 탕류가 불면은 금방 무너져 버린다 라고 말씀하십니다. 이 비교가 되지요. 하나님 앞에 기초를 쌓은 사람과 그렇지 않은 사람인데 그것이 무엇입니까? 결국은 내 뿌리가 어디냐는 것이죠. 너의 믿음의 근간을 어디에 두고 있느냐, 너의 시선을 어디에 두고 있느냐, 계속해서 다른 사람만 쳐다보면서 하나님이 아닌 외식하는 것에 혹은 정죄하고 판단하는 것에 마음을 쓰고 살아가는 우리의 모습이 혹 아니겠습니까? 자, 그런데 보시죠. 47절과 49절 보시면 내 말을 듣고 행하는 자와 듣고 행하지 아니하는 자가 있습니다. 이 차이가 뭘까요? 하나가 있더라고요, 차이가. 물론 그 듣고 행한다, 듣고 행하지 않는다가 있는데 이 구절에서 나타나는 차이가 하나 있습니다. 어떤 게 있고 없고가 있느냐? 47절. 내게 나와가 있어요. 내게 나와 내 말을 듣고 행하는 자인데 49절에는 그 나와가 없고 그냥 듣고 행하지 않는 자가 있습니다. 자, 어떻게 우리는 하나님의 말씀을 듣고 행할 수 있겠습니까? 주님께 나아가야 할 때, 나갈 때에 우리는 그 은혜를 누릴 수가 있습니다. 오늘 이 하루 여러분 다시 주님께 나아가셔서 주의 말씀에 귀 기울이십시오. 내 마음의 뿌리를 주님께 두십시오. 말씀에 두십시오. 예수님께 두십시오. 우리의 시선을 다른 사람들이 잘하냐 못하느냐 정죄하고 판단하고 외식하려는데 하지 마시고 우리의 마음의 뿌리를 예수님께, 주님께 나아가 그 말씀을 듣고 행하는 오늘 이 하루 되시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 하나님 아버지, 나의 생명의 시작이 주님으로부터임을 고백합니다. 나의 삶의 열매로 내가 어디에 속한 나무인지를 많은 사람들 앞에서 증거하게 해주세요. 형제 사랑하기를 하나님 사랑하는 것처럼 할 수 있는 믿음도 주세요. 주님께 나아가 그 말을 듣고 행하는 오늘 이 하루가 되기를 소망합니다. 예수님의 이름으로 기도합니다. 아멘.